บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้ก็บ่าวภูมิบ้านนาสิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวสตาร์เนาะครับเนาะ ของงวดวันที่ 4 มกราคม 68 เนาะ มาเบิ่งผลมันออกนำกันพี่น้อง ข้างบนเนาะ 873 ข้างล่าง 87 เข้าที่ตัวรองเนาะพี่น้องเนาะ นี่ เพราะว่าให้เด่น 4 กับ 5 เนาะ มาที่ตัวรองพี่น้อง มาตัวกลับเนาะ 37 73 นี่พี่น้อง เข้าตัวกลับเนาะพี่น้องเนาะ เข้าตัวรองนะ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่เข้าตัวรองพี่น้อง 37 73 เนาะพี่น้องเนาะ อ่ะ ก็ถือว่าปังพี่น้อง เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ ของงวดวันที่ 5 แล้วพี่น้องเด้อ บัดนี้ 5 มกราคม 68 เนาะพี่น้องเนาะ สำหรับแนวทางเราไปกันต่อเลยครับ ไปได้ก็ดีใจนำเด้อพี่น้องเด้อ นี่ ตามกันต่อเลย เด่นสามตัวมาหนึ่งตัวคือเก่าเนาะพี่น้องเนาะ สำหรับสูตรนี่ บ่มีไผช่วยค่าปากกา กาปากกาเนาะ ซื้อมามื้อนี้พี่น้อง 10 บาท ถ้าบ่ซื้อก็บ่มีปากกาเขียนแนวทางให้พี่น้องเนาะ ก็เลยซื้อมาพี่น้องเอ้ย ถ้าบ่ซื้อมาก็บ่มีปากกาเขียนพี่น้อง ใส่ปากกาดำเขียนมันบ่ถนัด เบิ่งนำกันเนาะ สิได้เด่นตัวใด สำหรับเด่นเนาะ เด่นตัวแรก 4 5 6 เด่นตัวแรกเนาะ นี่ เด่นเนาะ สำหรับเด่นให้เด่น 5 กับ 6 เด้อพี่น้องเด้อ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็จั่งตาม บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะ ก็มาจับคู่นำกันเลยบัดนี้ 47 48 49 7 8 เนาะ สำหรับแนวทางเนาะ สำหรับเด่น เด่น 5 5 กับ 6 เด้อพี่น้องเด้อ อ่ะ มักก็ตาม บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิบ้านนาเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ